ও বইন, আমার দরজাখান খেগিয়ে কিতা করলো গো বইন, কুনু নমুনায় আমি ছিটকানি লাগাইতাম পারি না। খেগিয়ে গো বইন আমার ছিটকানিটা নষ্ট করলো? তুমার তো টেকা আছে, লাগাই দেও নয়া দরজায়। না গো মাই, যে কয় টেকা আছে। তে টেকা নাই নি? না। লাগে না গো বইন, লাগাইতাম পারি। আচ্ছা, এখন নাই, আমি হগাই দি লাগাইলু। অখন আমার দরজা আমার ফুটা নাই। ইয়া আল্লাহ গো, আমার সকলতা নষ্ট। আমার অউ দরজাও নষ্ট, হাও দরজা নষ্ট, হকল খানাই নষ্ট, আর আমার টাইন একটা টেকাও নাই, আমি ঠিক করতাম। ইবায়দি অউ দো সিঙ্কর পাইপ ইগু নষ্ট অইছে, ইগু অখন কিলা আনাইতাম আর না। ওই মোবাইল লইয়া হরতে নাই নি, আমার দুঃখর সময়ও মোবাইল ফাতাই দে, সুখর সময়ও মোবাইল ফাতাই, মন দিল সব সময় সমান থাকে নি গো বইন? কেনে তুমি কিতা ভিডিও করতায় নায় নি আর? আমি ভিডিও করলাম করি কিতা অইবো? মন বালা নাই, টেকা পয়সা। একটা আমার ফুড়ি এগুর কি যার শরীর খারাপ, আমার হাবিবার। গাইস, তারার আতো টেকা না থাকলে, তারা ভিডিও করতে বালা পাইন না, ক্যামেরা ধরলে, "হরিয়া যাও, হরিয়া যাও।" ওটা করইন। মেইন কথা অইলো কি টেকা নাই, এত সমস্যা। একটা ফুড়ি এগুর শরীর খারাপ, মন দিল আমার কুন্তা বালা নাই। ফুয়ার বউরে কও না কেনে? ফুয়ার বউরে কিতা কইতাম, ফুয়ার বউয়ে কাম করের, যেখান পারের ওখান করের। তাইন আর কুন্তা পাইন না, খালি আমার ফুয়ার বউ, আমার ফুয়ার বউ। কিতা করতাম বে, বউ ইগু খেদাইতাম। আর যুদিন আমারে, আর যুদিন কুনু সময় ফুয়ার বউ সম্বন্ধে কুন্তা কইছ, তে জানি লইস খুব অসুবিধা। তোমারও মানষে কইবা, ফুয়ার বউয়ে কিতা করইন? ও তুমি যেলা নন্দে মাতিরায়, ও তোমার নন্দে ওলা মাতিরা। এখন না, কথা লগে, কুচ্ছু অইলেও তোমার ফুয়ার বউরে কও, কুচ্ছু অইলেও তোমার ফুয়ার বউ, ফুয়ার বউ ইগু বউ অইয়া আইলো করি ইগু বিপদো পড়লো নি। অবভিয়াসলি, তাইন আমার কাছে, মানে, আমি তান ননদ অইছি, এখন তাইন বিপদো আছইন। যতদিন আমি আছি এই বাড়িতে, ততদিন তান কপালে সুখ নেই। দেখমু তুমি সুখ দেও না কিলা। তুমারে দেখাই দেখাইয়া আমার ফুয়ার বউ লইয়া আঞ্জা করি ধরিয়া উরো লইয়া বইমু, মায়া করমু, দেখবায় যাও। ও মাই, ও ভাই, আয় গো, আয় তোরে দেখাইতাম, মৌমিতারে থইয়া উরো লইতাম তোরে। আয়। দিন।